나 병원 갈 거야, 병원. 어린이 보호구역입니다. 도망쳐. 됐어. 괜찮아. 나. 아, 하기 싫은 거 있어. 하기 싫어. 몇 번째였죠? 도로는 보시면 다 정상이고 혈액형 A형입니다. 그리고 특이한 사항은 이제 고령별 이형성증 보인자. 근데 대부분의 스코티시 폴드여인 애들은 보인자가 거의 70%라고 보시면 되고 그 중에서 한 10% 정도는 정상. 아예 그냥 이런 유전자 자체가 없다고 보시면 되고 나머지 10%는 이제 완전히 이제 질환이 진행될 수 있는 그래서 무조건 미리 이제 주의하셔야 되는 그런 아이들이거든요. 근데 거의 대부분이 보인자를 많이 가지고 있고 보인자는 말 그대로 이제 발현될 수도 있고 안 될 수도 있어요. 그래서 이제 근데 훈이 같은 경우에는 나이가 지금 1살하고 5개월이잖아요. 보통은 이제 고리형골 이형성증이 있으면 어릴 때부터 1살 이전부터 약간 증상이 나타나거든요. 뭐 발목이 두꺼워진다든지 아니면 다리가 좀 짧게 태어난다든지 뭐 꼬리 기저부가 좀 두꺼워진다든지 그런 이제 연골에 이상이 생겨서 그런 증상이 나타날 수 있어요. 그래서 나중에 나이가 점점 들면서 나타날 가능성이 없진 않지만 혹시라도 얘가 좀 다리가 뻣뻣하게 좀 점프 같은 거 잘 못하거나 뭐 어떤 이렇게 보행 자체가 조금 이상해 보이거나 발목이 두꺼워져 보이거나 하면 엑스레이를 한번 찍어보시면 좋고 그리고 그럴 때 이제 예방할 수 있거나 아니면 그때부터 이제 들어갈 수 있는 뭐 좀 치료라기보다는 진행을 늦출 수 있는 방법은 뭐 관절 영양제밖에 없고요. 네.